ఈ స్పోర్ట్స్ బైక్ వచ్చేసి మేజర్ ప్రాబ్లము చైను. చైన్ సౌండ్ బాగా వస్తుంది. దానికి కరెక్ట్ టైంలో కనుక మనం ఆయిలింగ్ వేసి మంచిగా సర్వీసింగ్ చేస్తే అసలు చైన్ ప్రాబ్లం సౌండే ఉండదు. స్మూత్గా వెళ్తుంది బండి. ఒక చిన్న బాటిల్లో పెట్రోల్ తీసుకొని మనం నీట్గా చైన్ను క్లీన్ చేసుకోవాలి బ్రష్తోని. ఇది మనం ఇంట్లోనే ఎవరైనా చేసుకోవచ్చు. ప్రతి చిన్నదానికి మెకానిక్ షాప్ దగ్గరికి వెళ్ళి గంటలు గంటలు వేచి ఉండే బదులు మనమే ఇంట్లోనే సింపుల్గా చేసుకోవచ్చు. ఈ మాత్రం ఇస్తే చాలు, చెలరేగిపోతారు. ఈ గేర్కు అంతా మట్టి జమ అయి ఉంటుంది. మన స్క్రూ డ్రైవర్తో నీట్గా క్లీన్ చేసుకోవాలి. బ్రష్తోని రాదు, అది స్క్రూ డ్రైవర్తో క్లీన్ చేసుకోవాలి. పెట్రోల్తో మొత్తం క్లీన్ చేసిన తర్వాత క్లాత్తో నీట్గా తుడుచుకోవాలి. ఫ్రెష్గా అవుతుంది చైన్, కొత్త చైన్లా అవుతుంది. ఈ గ్రీస్ డబ్బా వచ్చేసి మనకు కేవలం 20 రూపీస్లో దొరుకుతుంది. స్పేర్ పార్ట్ షాప్లో అయితే అవైలబుల్గా ఉంటుంది. ఇది మనకు 2 సార్లకు వస్తుంది. ఇలా ప్రతి 500 కిలోమీటర్స్కి ఒకసారి మనం చైన్ సర్వీసింగ్ చేసుకుంటే ఎటువంటి సౌండ్ ఉండదు. చైన్ లైఫ్ కూడా పెరుగుతుంది. కొన్ని బైక్లకు చైన్ టక్ టక్ సౌండ్ వస్తుంది. అది ఏం చేసినా పోదు. అలాంటప్పుడు ఏం చేయాలంటే మెకానిక్ దగ్గర తీసుకెళ్ళి ఈ చిన్న చక్రాన్ని రివర్స్ తిప్పి వేయమని చెప్పండి అతనికి. అలా చేస్తే చైన్ సౌండ్ అనేది పూర్తిగా పోతుంది.